다시 무더운 여름이 찾아왔어요. 우리 강아지 덥다고 에어컨 너무 빵빵하게 트시나요? 잠깐! 잘못하면 우리 댕댕이도 냉방병에 걸릴 수 있어요. 딱 세 가지만 기억하세요. 첫째, 온도는 24도에서 26도 사이. 바깥 온도와 5도 이상 차이 나지 않게 맞춰주시고요. 둘째, 찬바람은 강아지에게 직접 닿지 않게 방향을 위로해서 솔솔 불게 해주세요. 셋째, 강아지가 몸을 떨거나 웅크린다면 춥다는 신호. 담요나 쿨매트를 줘서 스스로 체온을 조절하게 해주세요. 우리 댕댕이의 건강하고 시원한 여름, 똑똑한 에어컨 사용으로 지켜주세요.